말씀은 시편 119편 71절의 말씀이 되겠습니다. 今日の御言葉は詩編の119編の 71절. 71節の御言葉になりま 자, す。 제가 먼저 읽겠습니다. 고난 당한 것이 내게 유익이라. 이로 말미암아 내가 주의 율례들을 배우게 되었나이다. 苦しみにあったことは私にとって幸せでした。私はそれであなたの掟を学びました。 아멘. 아멘. 오늘의 타이틀은 여러분은 나는 정말로 영적인 사람입니까? 라는 질문을 하고자 합니다. 今日のメッセージのタイトルは、皆さんは私は本当に霊的な人でしょうかという質問をしたいと思います。 우리가 영적인 사람에 대해서 좀 잘못된 인식을 가지고 있는 것 같아요. 私たちは霊的な人に関してですね、間違った認識を持っているのではないかなと 뭐가 思うんです 듣고 ね。 보고 꿈꾸고 이런 것이 영적인 것이라고 생각하지만 전혀 상관이 없어요. 何かを見る、そして聞く、また夢を見るというのが霊的なものだというふうに思うんですけども、それ全く関係ありません。 오늘 하나님의 말씀을 통해서 정말 영적인 사람, 하나님이 인정하시는 영적인 사람이 어떤 사람인가 보게 될 것입니다. 今日の御言葉を通して本当に霊的な人、神様が認められる霊的な人はどういう人なのかということを見ていきたいと思います。 그래서 오늘 이것이 새로운 가치관이 되기를 바라요. ですから今夜のこの価値観がですね、新しい価値観になることを信じています。 아멘. アメン。 우리 인간은 다른 어떤 생명체와는 다르게 영과 혼과 육이 있습니다. 여러분 잘 아시는 거죠? 皆さんがよく知っているように、私たち人間は他の生命体とは違って霊、魂、肉によって成り立っています。 예, 하나님 외 다른 생명체는 육도 있고 혼도 있어요. で他の生命体はですね、肉もあるし、また魂の部分もあります。 근데 사람만이 영을 가지고 있는 더 콤플렉스한 생명체예요. でも人間だけが霊を持っているもっと複雑な生命体なんですね。 자, 여러분 한번 생각해 볼게요. 누구나 눈으로 볼 수 있는 물리적인 육신이 있습니다. 皆さん 몸이 よく 있어요. 考えてみましょう。誰でも分かる目で見える肉体というのがあります。 그리고 비물리적이지만 우리가 있다라는 것을 아는 혼이 있어요. 그것은 의식, 감정, 지성. そして非物理的ですけども、私たちにあるその魂の部分がありますね。これは知性であったり感情であったり、そういう部分であります。 이것은 우리가 다 모두 인정하는 바입니다. 없다라고 얘기를 안 해요. これは誰もが認める、自分にはそういうものはありませんとは言えない部分なんです。 근데 우리는 그 더 추가적으로 영이 있는데 でも私たちにはそこに加えて霊があります。 우리가 영이 있다라는 것에 대해서 되게 설명하기를 어려워할 때가 많아요. で霊があるということに関して説明が難しいと思う時があるんですね。 그러나 우리가 잘 생각해 보면 영을 가진 사람들의 그 반응을 통해서 아, 영을 가지고 있구나 알게 됩니다. でも私たちがよく見ると、霊を持っている人間はその反応を見て、本当に霊を持っているなということが分かるんです。 성경을 보시면 그 힌트가 있죠. 잠언 20장 27절이에요. その箴言の20 20章の27節を見るとヒントが書いてあるんです。 사람의 영혼은 spirit이라고 하는데 여호와의 등불이라 사람의 깊은 속을 살피느니라. ここでは息というふうに出てるんですけども、その他の訳を見てみると魂とか霊って書いてあるんですね。人間の息は主の灯火、腹の底まで探り出す。 아멘. アメン。 자, 이 말이 되게 어렵게 들리잖아요. 그게 무슨 말이야? これどういう意味なのかなって難しく考えるかもしれません。 근데 여러분 이것만 잘 이해하시면 돼요. でも皆さんこれを理解すればいいんです。 사람의 영혼은 여호와의 등불이다. 人の魂は主の灯火であるということです。 뭘 의미하냐면 사람만이 몸 안에 영이 있어서 그 영으로 하나님을 찾고 발견할 수 있도록 등불이 주어졌다라는 말이에요. それはどういう意味かというと、人間だけが人間の中に霊があって神様を探すことができるように灯火が与えられているということなんです。 사람만이 영이 있어서 하나님을 찾게 만드셨다라는 것이 그것이 영적인 사람이에요. 人間だけにこの霊が与えられて神様を探すことができるように作られた、これが霊的な人間なんですね。 아멘. アメン。 오늘날 이렇게 과학이 발달하고 무신론자들이 뭐 점점 더 많아진다라는 그런 세대 우리가 계속 듣고 있잖아요. 今日はもう本当に科学が発展していて、無神論者がだんだん増えていくという、そういう中に私たちは生きているのも事実です。 그런데 제가 통계를 봤어요. 그런 우리 시대에 で、私統計を見たんですね。このような私たちの時代に 신의 존재를 믿는 유신론자들이 인구의 총 85%가 됩니다. で、神の存在を信じる有神論者たちが人口の 85% を超えているそうです。 그리고 스스로 무신론자라고 말하는 나머지 15%의 대부분도 나는 신이라는 어떤 우월한 존재가 있음을 믿으나
종교는 없다라고 말하는 사람들이. そして、残りの無神論者だと言っている 15% の中でも聞いてみると、こう宗教は信じていないけれども神という存在は信じていると言っている人が多数いるんです。 좋은 예로서 세계에서 일본을 보면 가장 무신론자가 많은 나라가 일본이라고 해요. 90% 정도 된다라고 해요. 皆さんすごい面白いことは世界から見た日本というのは無神論者が多い国だと見られているんですね。 거의 90%래요. で 90% が無神論者だというふうに日本は見られています。 아 근데 왜 이렇게 진자가 많아? でもなんで神社がこんなに多いのかな、 왜 이렇게 절이 많아? 寺が多いのかな、 왜 이렇게 신을 많이 섬겨? たくさんの神々に仕えているわけであります。 이것이 뭘 의미하느냐? 사람의 반응을 나타낸다라는 거예요. 영을 가지고 있는 사람의 반응. これは何を意味しているかというと人間の反応なんですね。霊を持った人間の反応が出ているということが分かります。 우리는 수년간 학교에서 우리는 동물이야, 진화된 동물이야라고 말했지만 우리는 스스로 속일 수가 없어요. 우리는 신을 찾고 있는 우리가 있는 거예요. 우리도 모르게. 私たちは学校で学びますね。動物が進化した、進化論だということを学んで教え込まれてきたんですけども、これを隠すことができないんです。神を探している霊的な存在なんです。 아멘. アメン。 그래서 하나님을 항상 찾는 우리 인간이 바로 영을 가지고 있다는 것을 알게 되는 것입니다. ですから神様を常に探し求めているこの人間は霊を持っているということが分かります。アメン。アメン。 제가 또 통계를 보면서 재밌는 발견을 했는데 また統計を見ていて面白い発見をしたんですね。 이 4대 종교라고 불리는 기독교, 이슬람, 기독교는 당연하고 힌두교, 불교는 この4大宗教と言われている、キリスト教は含まれていて、イスラム教、ヒンズー教、また仏教があります。 우리 생각에는 그들은 절대로 예수님을 부인할 거라고 생각하잖아요. 그죠? 네. 많은 경우에. 多くのクリスチャンはその他の3つの宗教はイエス様を否定するというふうに考えますよね。 왜냐 우리 기독교는 다른 종교들을 부인하니까 다른 나제나라 종교들도 우리를 부인할 거라고 キ 생각하잖아요. リスト教はもうキリストだけですから、もう他の宗教はキリストを拒むんじゃないかというふうに思います。 물론 예수님을 보는 시각은 다 각각 다르지만 타 종교들도 もちろん他の宗教はイエス様を見る視点というのは違います。 그 어떤 종교에서도 예수님이 역사적인 현존한 인물이었다는 사실과 しかし他の宗教を見てもイエス様が歴史的に本当に存在していた人物であると認めて 인간을 초월하는 특별한 분이셨다라는 사실에 대해서는 모두가 동의한다라는 거예요. 人間を超えている特別な存在であったということは他の宗教もみんな認めています。 아멘. アメン。 저는 그것이 되게 신선하게 다가왔어요. で私はこれがとても新鮮だったんです。 모두가 예수님을 부인하지 않는다라는 것이에요. だからみんながイエス様を否定、その存在を否定してはいない。 왜? 그렇게 하면 어리석은 사람이 되니까. 나만 그러니까. なぜならイエス様の存在を否定してしまうと自分だけが愚かな人になってしまいます。 이슬람에서는 예수님을 메시아로 인정합니다. イスラム教ではイエス様をメシアとして認めています。 그러나 하나님의 아들이 아니라 선지자라고 말해요. でも神の御子ではなくて預言者として見ています。 힌두교에서는 다신론을 믿기 때문에 예수님도 신 중에 한 명이라고 믿어요. またヒンズー教は多神論を信じているのでイエス様も神々のうちの一人だと考えています。 불교도 인간을 초월한 아주 신성한 성자라고 인정합니다. そして仏教でもイエス様を人間を超えた本当に神聖な聖者だというふうに認めています。 제가 만약에 아직 예수님을 만나지 못한 미신자였고요. もし皆さん私がまだイエス様に出会っていない未信者だとしますね。 막 종교를 배우려고 했다라면 いろんな宗教がある中でどれにしようかなと学んでいるときに 여러 종교들 속에 모든 종교가 인정하는 믿는 그 부분을 향해서 쫓아가는 것이 가장 지혜로운 선택일 거예요. 그렇죠? で私だったら他の宗教の中でもみんながその存在を認めている信じている人に向かって進んでいくのが一番賢いんじゃないかなと思ったりしました。 아멘이십니까? アーメンでしょうか。 그렇게 많은 종교가 있어도 예수라는 역사적인 현존하셨던 그 분, こんなに多くの、宗教の中でもイエス様が存在されていたしていたということを認められる方、 인간이면서도 인간을 초월하신 성품과 능력과 권세를 가지신 분, 人間として来られたけれども人間を超えた品性とまた力と権威を
を持っておられた方、 이것이 기독교만이 아니라 다른 모든 타 종교에서도 그것을 인정하고 있다라면 これもキリスト教だけではなくて他の宗教でもこの部分を認めているとすれば、 나는 이런 생각이 들더라고요. 하나님께서 결국 진리를 찾게 되면 예수님을 만나게 되겠구나. 私はこう思ったんですね。人が本当に真理を探し求めているならば結局イエス様にたどり着くだろうと思いました。 우리가 얼마나 종교가 아니라 진리를 지고 믿고 있으면서 그냥 종교 중에 하나를 섬기고 있다라고 우리는 많은 경우 생각을 해요. 私たちは本当は宗教ではなくて真理を信じていながらも自分はただ宗教のうちの一つキリスト教を信じているというふうに勘違いしていることがあります。 그러니까 여러분 좀 공부를 하셔야 돼요. 참된 주인 대신 신 대신 예수님을 우리는 믿고 있다라는 그 자부심을 가지고 있어야 돼요. 모르니까 그렇지. ですから皆さん、私たちは真の神様、真理の神様を信じているというこの誇りを持っていきなくてはなりません。 아멘. アメン。 타 종교들도 인정하는데 왜 여러분은 목숨을 바쳐서 그 신을 믿지 않습니까? 이게 이상한 거예요. 他 저는. の宗教もみんな認めている方を皆さんはなぜ命を懸けてその方を信じないのか、これは私は不思議でたまりません。 혹시 이 메시지를 듣는 미신자분들이 계시다라면은 もしこのメッセージを聞いている未信者の方がいらっしゃるなら、 저는 여러분이 기독교를 찾기 전에 예수님을 만나길 바래요. 私は皆さんがキリスト教を探す前にイエス様に出会ってほしいと願っています。 예수님을 만날 때 인생이 이해가 돼요. イエス様に出会った時に人生の理解ができるようになります。 예수님을 만나게 될 때 생명과 죽음이 이해가 돼요. イエス様に出会った時に命と死を理解することができます。 예수님을 만날 때 죽음 이후에 어떤 일들이 일어날지를 우리는 알게 돼요. 왜 성경에 기록되어 있으니까. イエス様に出会った時に死後に何が起こるかということを私たちは理解するようになるんですね。なぜなら聖書に書かれてあるからです。 아멘. アメン。 진리를 찾으면 자유하게 된다라는 거예요. 근데 진리를 찾지 않고 그냥 듣고 있으니까 멍한 거예요. 몰라요, 뭐가 지금 뭔지. 真理を探せば自由になるはずなんですね。でも真理を探そうとしないでただ聞いているからぼーっとしている状態であります。 우리는 종교를 믿는 게 아니에요, 여러분. 皆さん、私たちは宗教を信じているのではありません。 우리는 창조주 되신 하나님을 믿고 있다라는 그 자부심 꼭 가지길 바랍니다. 私たちは創造主なるイエス様、神様を信じているというこの誇りは必ず持ちましょう。 아멘. アメン。 다른 타 종교들은 물론 예수님을 인정하지만 그것으로는 구원받지 못해요. 他の宗教はもちろんイエス様の存在は認めていますけれども、これによって救われることはありません。 죄를 회개하고 예수님을 주인으로 모시고 그분의 명령에 따라 살아야 돼요. 罪を悔い改めて主の命令に従ってその方の命令の通りに生きていかなくてはなりません。 그래야 죽음과 심판을 두려워하지 않는 사람이 될 수가 있습니다. そうした時に死と裁きを恐れない人になることができます。 아멘. アメン。 여러분 꼭 예수님을 찾길 바래요. 皆さん必ずイエス様を探してください。 듣는 예수님이 아니라 여러분이 예수님 진리를 찾으셔야 돼요. ただ 그래야 그 가치를 알아요. 聞いているイエス様ではなくて皆さんがイエス様、そして真理を探さなくてはなりません。アメン。そうして見つけた時に価値を知ることができます。 아멘. 자, 이렇게 우리가 영을 가진 특별한 존재다라는 사실에 대해서는 우리가 알았으면 아주 짧게 私たちが霊を持った特別な人間、存在であるということが分かりました。 그래서 우리가 인간에 대해서 영과 혼과 육이 있다라는 것을 나눠서 생각해야 돼요. 私たちは人間を見るときに霊と魂と肉があるというふうに分けて考える必要があります。 하나로 뭉탱이로 생각하면 안 돼요. ただ一つのまとまりとして考えてはいけません。 우리가 성장에 대해서 한번 생각해 보길 바랍니다. 皆さん、成長について考えてみましょう。 성장이 그냥 자동적으로 될까요? 皆さん、成長は自動的になるでしょうか。 서로 상호 적용하는 것들이 있으면 아닌 것들이 있어요. この適用されるものもあればそうでないものもあります。 우리의 몸이 어떻게 성장을 합니까? 私たちの体はどのように成長しますか。 시간이 필요합니다. 時間が必要なんです。 시간이 지나야지 몸이 성장을 해요. 時間が経つと体は成長していきます。 우리 어린 천사들 보면은 매주마다 크는 것 같아요. もう教会の 무럭무럭 자라. 小さな天使たちを見ると本当に毎週大きくなっているなと感じます。 몸은 육신은 시간이 있어야지 성장한다라는 걸 우리는 알아요. 私たちは体はこの時間の流れとともに成長するということはみんな知っています。 자, 그럼 혼은 어떻게 성장할까요? そしたら魂はどうやって成長しますか。 지식적인 공부와 학습을 통해서 혼이 성장을 합니다. この知識の勉強とそして学習を通
通して成長していきます。 성경적인 배움, 설교, 양육, 훈련, 혼의 성장을 불러일으켜요. この聖書の教え、養育、そして弟子訓練、こういうもので魂の部分を成長させていきます。 근데 우리가 한 가지 빼먹는 게 있는 것 같아요. でもここで抜けてるのがあるんですね。 영적인 성장은 어떻게 하는 걸까요? 霊的な成長はどうすればいいのか。 어떻게 해야지 영적인 성장을 할 수 있을까요? どうすれば霊的な成長につながるのか。 우리는 성장해야 된다, 성장해야 된다. 이것이 우리의 숙명이다라는 것을 아주 귀가 따갑게 듣고 있는데 私たちは成長しなくてはなりません、成長しなくてはなりませんということが私たちの宿命であるということを耳が痛いほど聞いています。 강단에서 말하는 성장이라는 것은 육의 성장이나 혼의 성장을 말하는 게 아니에요. 영의 성장을 말하고 있는 거예요. でも講談から聞こえてくる成長というのは肉の成長、魂の成長ではなくて霊の成長のことを言っているんですね。 그럼 그 아멘. 영의 성장을 어떻게 하냐라는 거예요. 자. 알아야지. 霊の成長どうすればいいのか分からなきゃできません。 시간은 아닐 거예요. 時間ではないはずだ。 20년, 30년 20年 신앙생활 하면은 이제 뭐 지금 예수님 닮아야겠잖아요. 그죠? 20年30年時間とともに成長していくならばもうイエス様と同じレベルに達しているはずです。 시간은 아닌 것 같아요. じゃあ時間ではないなと。 자, 그러면 혼의 성장, 지식일까요? 배우는 걸까요? そしたら魂の成長と同じ学ぶことかなと。 물론 도움은 돼요. もちろんこの 도움은 돼. 学びというのは助けにはなります。 그러나 근원적인 영적인 성장은 아니에요. しかしこの源となる霊的な成長にはつながりません。 왜 이것을 아냐면 계속 배우는데 사람이 안 변해. 성장을 안 해. なぜ 뭐야? これが分かるかというと継続して学んでいるのに成長しない。じゃあこれは何なのか。 아니 거꾸로 가 막 시간이 지나면 지날수록 더 어리숙해져. もう逆に言ってる人もいるんですね。時間が経てば経つほどもっと愚かになって幼くなっている。 배우면 배울수록 더 교만해져. 学べば学ぶほどさらに高慢になっていく。 영적인 성장은 지식과 배움이 아니다라는 것을 알 수가 있어요. それによって霊的な成長は知識や学びからではないということが分かります。 여러분 영적인 성장이 필요하려면 무엇이 우리가 해야 되는가? 마음에 새기실 준비되셨습니까? 皆さん霊的な成長をするためには私たちに何が必要なのか、皆さん答えを聞く準備できていますか？ 아멘. アメン。 고난이 필요합니다. 苦しみが必要なんです。 아멘. アメン。 영적인 성장은 반드시 고난이 필요합니다. 霊的な成長には必ず苦しみが必要になります。 아멘. アメン。 고난이 없으면 영적인 성장이 없어요. 苦しみがなかったら霊的な成長はありません。 아멘. アメン。 그러나 이 고난이라는 것이 여러분이 스스로 생각하는 그런 고난을 생각하면 안 돼요. でもこの苦しみというのが皆さんが思い描いている苦しみではない可能性があります。 잘못을 해서 혼나는 거 아무런 영적인 성장에 도움이 안 돼요. 自分が間違ったゆえに叱られる。これは何の霊的な成長の助けにはなりません。 그리고 어떤 분들은 예수님 믿기 전에 많은 고생을 했다. 고생도 상관이 없어요. 예수님 믿기 전의 일은. そしてある方はイエス様を信じる前にいろんな苦難と苦しみを通ってきた、苦労してきた。この苦労も霊的な成長には何もつながりません。 예수님 믿기 전의 고생은 오히려 성장하는 방해물이 돼요. 왜? 더 자기 자신을 지키려고 하고 보호하려고 하니까. イエス様を信じる前の苦労というのはこの霊的な成長の障害物になることがあるんですね。なぜならその痛みをもっと自分を守ろうとすることがあるからです。 영적인 성숙을 가져오는 그 고난이란 믿음의 선한 싸움을 끝까지 승리하는 사람이 얻는 것이 영적인 성장입니다. 霊的な成長をもたらすこの成長というのはこの信仰の良い戦いをして勝利した人だけが得ることができる成長なんです。アメン。 끝까지 예수님처럼 선한 싸움을 잘 싸워서 승리한 사람만이 얻어지는 것이 영적인 성장이에요. 最後までイエス様のように正しく良い戦いをして勝利を得た人だけが手に入れるのが霊的な成長であります。 아멘. 로마서 5장 3절에서 4절 보시길 바랍니다. ローマの5章の3節から見ていきます。 다만 이뿐 아니라 우리가 환난 중에도 즐거워하니 이는 환난은 인내를 そればかりではなく患難さえも喜んでいます。それは患難が忍耐を生み出し 인내는 연단을 忍耐が練られた品性を生み出し 연단은 소망을 이루는 줄 알미로다. 練られた品性が希望を生み出すと知っているからです。 아멘. アメン。 이 환난이라는 것은 선한 고난을 의미하는 것이에요. 患難というのはこの良い苦しみを指しているんですね。 예수님처럼 내가 억울해도
나에게 명령하신 선한 싸움을 싸워서 이길 때에 성장이 일어납니다. イエス様のように何の罪もない、そして自分が悔しい思いをしたとしても主の命じられた通りに正しい戦いをして勝利した人だけが得られる成長であります。 아멘. アメン。 그 고난이 필요해요. 영적인 성장을 하려면. 霊的な成長をするためにはこの苦しみが必要になるんです。 아멘. アメン。 베드로전서 2장 20절 21절 보시면은 第一ペテロの2章の20節から見ます。 죄가 있어 매를 맞고 참으면 무슨 칭찬이 있으리요. 오직 선을 행함으로 고난을 받고 참으면 이는 하나님 앞에 아름다우니라. 罪を犯したために打ち叩かれてそれを耐え忍んだからといって何の誉れになるでしょう。けれども善を行っていて苦しみを受けそれを耐え忍ぶとしたらそれは神に喜ばれることです。 이를 위하여 너희가 부르심을 입었으니 그리스도도 너희를 위하여 고난을 받으사 너에게 본을 끼쳐 그 자취를 따라오게 하려 하셨느니라. あなた方が召されたのは実にそのためです。キリストもあなた方のために苦しみを受けその足跡に従うようにとあなた方に模範を残されました。 아멘. アメン。 여러분 장성한 분량에 이르는 그리스도인이 된다라는 그런 고백 많이 하잖아요. 皆さんキリストの満ち満ちた御岳にまで成長するクリスチャンになりますという告白あります、ね、 그러면 예수님처럼 선한 고난을 받고 승리하고 계셔야 돼요. それを言うならばイエス様のように正しい戦いをしてこの良い戦いで勝利していなくてはなりません。 그게 우리의 부르심이에요. これが私たちが召されたところなんです。 아멘. アメン。 제가 지난주에 교회 휴가주를 보내면서 제 감정도 막 롤러코스터를 혼자 타는 것 같더라고요. 私は先週この教会の休暇の週を過ごしながらその感情の部分でですねローラーコースターに乗っているようでした。 아 이제 금요 메시지를 해야 되는데 뭘 해야 될까 자꾸 이제 생각을 했죠. 金曜メッセージしなきゃいけない、その何をメッセージを語るべきかとずっと考えていました。 제 마음이 막 롤러코스터 타니까 아 이건 내 감정에서 나오는 게 아닐까 막 그런 생각이 それ 들더라고요. で自分 복잡한 の 생각. 心がですねこう揺れ動いてローラーコースターに乗っているような感じなのでこれは自分の感情から出ているものなのかと複雑な思いになったんで 그래서 す。 의도적으로 집중을 했어요. 하나님 뭘 전해야 될까요? そして私は集中しました。神様何を伝えるべきでしょうか。 그리고 고요함 속에 알게 된 게 이거예요. そして静けさの中で悟ったことがこれだったんです。 저를 포함해서 私を含めて 우리는 스스로에 대해 많이 성장했다, 많이 성숙해졌다라는 생각을 가지고 있어요. 私たちは自分のことを見てまあたくさん成長したな成熟してきたなというふうに思いがちなんです。 그런데도 사실 영적인 성장이 필요한 그 싸움들은 피하고 있어요. でも実際は霊的な成長に必要な戦いというのは避けている人がたくさんいます。 포기하고 있어요. 諦めてるんですね。 하나님이 보시기에 아직 그대로다라는 거예요. だから神様が見る目線からしたらそのままなんです。 여러분 성경을 더 많이 배우면 영적인 성장이 일어날까요? 皆さん聖書をもっと読めば霊的な成長につながるでしょうか。 그렇지 않아요. そうじゃないんですね。 그 말씀대로 내가 승리를 하고 있어야 돼요. その御言葉の通りに自分が今勝利していなくてはなりません。アメン。アメン。 무엇이 잘못된 걸까요, 주님? 主よ、何が間違ってるんでしょうか。 계속 배우고 있고 시간은 지나고 있는데 왜 나는 성장하지 않는가? なぜいつも学んでいて時間は経っているのに成長しないんでしょうか、主よ。 성장통을 도망치고 피하면서 과연 성장을 할 수 있겠느냐라는 거예요. 主はですね、成長痛を避けて逃げていながら成長があるだろうかと言われました。 눈에는 눈, 이에는 이로 하고 있으면서 성장이 있겠냐라는 目 거예요. には目、歯には歯というふうに行っていながらそこに成長があるのかということです。 육신의 혈육의 본능을 나타내면서 성장이 있겠냐라는 こ 거예요. の肉の憤りのまま感情の赴くままにやっていながら成長があるのかと。 우리 그리스도는 참 모순된 사람들 같아요. 私たちクリスチャンは本当に矛盾している人だと思いました。 우리가 입으로 고백하는 것과 우리의 삶의 행동이 거꾸로 가. 私たちが口で告白していることとこの実際の生活での行いというのは正反対の時があります。 저를 통해서 하나님의 영광을 나타내게 해주세요. 主よ、私を通して主の栄光を表してください。 많은 열매를 맺게 해주세요. 多くの実を結ばせてください。 예수 그리스도를 닮은 자가 되게 해주세요라고 구하면서 イエス・キリストに似たものとなるようにしてくださいって求めながら 완전 육신 그대로 살아. ただ肉の塊そのまま生きています。 영적인 성장에 대한 그 도전과 싸움과 승리가 없어. 霊的な戦いに挑戦してそして勝利するということがありません。
그런 사람에게는 영적인 성장이 지금도 없으며 앞으로도 없다라는 것이 더 무서운 사실인 것 같아요. 一番怖いのはこういう生き方をしていると霊的な勝利は今もないけれども今後もないというのが一番恐ろしいんです。 진짜 무섭지 않아요? 지금도 성장이 없는데 앞으로 10년, 20년이 지나도 성장이 없을 거라는 거예요. 皆さん本当に怖くないですか？今も勝利していないのに今後10年20年経っても勝利がないというのは本当に恐ろしいことであります。 정말 영적인 사람이라는 것이 뭘 의미할까요? 本当に霊的な人というのは皆さん何を意味するでしょうか？ 뭔가 보고 듣고 꿈꾸고 何か 이거 を 지워버리세요. 見た、 이거는 何か 아니에요. を見えた、聞こえた、夢見た、皆さんこれ消しちゃってください。 제가 요셉을 통해서 많이 생각을 하게 됐는데 이 사건에 대해서 私はこの出来事についてヨセフをですね黙想しながらたくさんのことを考えまし 그 た。 어린 요셉은 하나님께서 주신 꿈을 꿨어요. その幼いヨセフは神様が与えてくださった夢を見たんです。 그러나 그가 하나님이 주신 꿈을 꿨다라고 영적인 사람이 되는 게 아니에요. しかし彼が神様に与えられた夢を見たからといって霊的な人になったのではありません。 왜냐 그 요셉은 여전히 미성숙해요. なぜならこの時のヨセフは未だに未熟なんです。 제가 성경을 보면은 요셉을 생각할 때 와 나도 형이었으면 한 대 쳤을 것 같아. 私が聖書を見ながらですねヨセフの幼い頃を読むと私が兄でも一発殴ってたなと思う時があるんですね。 너무 미워. 本当に憎ったらしい。 아니 아버지의 편애를 받겠는 건 알겠어. まあお父さんの偏愛、エコひいきされるのはわかる。 그래 아버지가 사랑하는 거니까 어떡하겠어. まあそれ仕方ないですね。お父さんが愛してるからそれは仕方ないん 근데 です。 그것을 요셉은 알아. でもヨセフ自身それを分かっています。 그래서 막 형들이 잘 일하고 있나 안 하고 있나 막 보러 가. それでお兄さんたちちゃんと仕事してるのかなっていうのをわざと見に行きます。 그리고 가가지고 말해요. 저기- 아 내가 이런 꿈을 꿨어 형. 行ってお兄さん私こういう夢を見たんです。 아 형들이 내 앞에 막 무릎을 꿇고 절을 하더라고. お兄さんたちが私の前でひざまずいてお辞儀してたんですよ。 아 지금 상황 보면 잘 그렇게 되는 것 같아요. でお兄さん今のまま行くと本当に将来そうなるでしょうね。 야 저 한 대 태워야 쳐야겠는데 생각 들지 一 않을까? 発拳が飛んでくると思うんですね。 그 요셉이 성숙해 보입니까? 여러분 영적인 사람으로 보입니까? 절대 그렇지 않아요. 그가 하나님이 주신 꿈을 꿨다라고 해도 그는 영적인 사람이 아니에요. 皆さん彼の姿を見て霊的な人に見えますか？彼が神様がくださった夢を見ていたけれどもだからといって霊的な人になったのではないんです。 제가 말씀을 나중에 같이 읽겠습니다만은 하나님께서 요셉을 인정하는 야곱을 통해서 인정하는 부분이 있어요. こう後で御言葉を見ますけども神様がヨセフを認められるというのはヤコブを通して認められる部分があります。 어렸을 때 요셉은 그냥 미성숙한 요셉이에요. 幼かった頃の夢を見ていたヨセフというのはそのまま未熟なヨセフだったんです。 근데 요셉이 어떻게 영적인 사람이 되어가는가? でもヨセフはどうやって霊的な人になったのか。 그 미숙했던 요셉이 겪은 고난과 여정을 통해서 하나님의 뜻을 알게 돼요. その未熟だったヨセフは幼かった頃のヨセフは苦しみとそしてその旅路をですね歩みながら神様の御心を悟るようになります。 그리고 그 악한 형들의 죽이려고 했던 그 미움을 선하게 승리합니다. そして悪いお兄さんたちが自分を殺そうとしたその憎しみをですね正しく勝利するんですね。 용서해 준 것만 아니라 자기가 살고 있는 그 애굽의 좋은 땅, 고센 땅에 함께 살게 해요. 許してあげた 모든 것을 공급해요. 許してあげただけではなくて自分が今暮らしているエジプトの良い地にお兄さんたちも連れてきて全てを分けて与えてあげるんです。 아멘. アメン。 그때가 영적으로 성숙한 요셉이 그때 된 거예요. 꿈을 꿔서가 아니에요. だから夢を見ていた時のヨセフではなくてその時にその正しい勝利をしたヨセフが霊的な人ヨセフになったというわけであります。 아멘. 하나님께서 야곱을 통해서 요셉에 대해서 이런 이야기를 해요. 여러분 성숙한 사람을 영적인 상징으로 보면 뭐가 나타나는가 함께 보길 바래요. この神様がですねヤコブを通してヨセフについて話されるんですけども成熟した人成長した人はどういう印が現れるかということを見ていきたいと思います。 하나님께서 성숙한 사람을 어떤 상징으로 보는가 함께 같이 보길 바래요. 神様が成長した成熟した人をどういう象徴として見ておられるかを見ていきたいと思います。 이제 야곱이 세상을 떠날 때 그 아들들을 부릅니다. 그리고 축복을 해줘요. 한 사람 한 사람 ヤコ 아들들. ブがこの世を去るときに息子たちを呼んで一人一人祝福してあげます。 이제 요셉에 대해서 이야기를 합니다. ヨセフについて書いてあるところです。 창세기 49장 22절에서 24절까지입니다. 創世記49章の22節から読んでいきます。 요셉은 무성한 가지 곧 샘 곁에 무성한 가지라 그 가지가 담을 넘었도다.
ヨセフは実を結ぶ若枝、泉のほとりの実を結ぶ若枝、その枝は垣根を越える。 활 쏘는 자가 그를 학대하며 그를 쏘며 그를 군박하였으나 弓を射る者は彼を激しく責め、彼を射って悩ました。 요셉의 활이 도리어 건강하며 그의 팔이 힘이 있으니 야곱의 전능자의 손을 힘입음이라 그로부터 이스라엘의 반석인 목자가 나도다. しかし彼の弓はたるむことなく、彼の腕は素早い。これはヤコブの全能者の手により、それはイスラエルの岩なる牧者による。 아멘. アメン。 하나님이 보시기에 영적으로 성숙한 사람은 열매를 맺는 나무예요. 神様の視点から霊的に成熟した人というのはたくさんの実を結ぶ木なんです。 많은 고난을 통하여서도 계절을 통하여서도 많은 열매를 맺은 잎성이가 무성한 그런 나무를 상징한다라는 거예요. 多くの苦しみを通りながら、そして苦しい時期を通りながらも葉が生い茂っている、そのたくさんの実がなっている木、これを神様はこう見ておられます。 아멘. アメン。 예레미야서에서도 이런 기록이 있습니다. エレミヤ書にもこういう記録があります。 17장 7절 8절이에요. 17章の7節8節。 그러나 무릇 여호와를 의지하며 여호와를 의뢰하는 그 사람은 복을 받을 것이라. 主に信頼し、主を頼みとする者に祝福があるように。 그가 물가에 심기운 나무가 그 뿌리를 강변에 뻗치고 더위가 올지라도 두려워 아니하며 그 잎이 청청하며 가무는 해에도 걱정이 없고 결실이 그치지 아니함 같으리라. その人は水のほとりに植わった木のように流れのほとりに根を伸ばし、暑さが来ても暑さを知らず、葉は茂って日照りの年にも心配なくいつまでも実を実らせる。 아멘. 이것이 하나님이 보시는 영적으로 성숙한 사람이다라는 것이. これが神様が見られるときに霊的に成熟した人の姿だということです。 아멘. アメン。 물론 어려움이 있지만 그 어려움을 뛰어넘는 사람들을 말하는 것입니다. それは苦しみがあるけれども、この苦しみを超えていく、勝利する人のことを今指しています。アメン。アメン。 반대로도 있겠죠. 뭐죠? 오랜 시간이 지났어도 많이 배웠어도 영적인 성숙함에 도달하지 못하면 하나님 앞에 어떤 모습으로 보여지게 こ 되는가? の反対もあると思うんですね。長い年月が過ぎてたくさんの苦しみがあったにもかかわらず、その成長できなかった人は神様にとってどういうふうに映るのか。 6절입니다. 6節あります。 그는 사막의 떨기나무 같아서 좋은 일에 오는 것을 보지 못하고 광야, 간조한 곳, 건건한 땅, 사람이 거하지 않는 땅에 거하리라. そのようなものは荒れ地の室の木のように幸せが訪れても会うことはなく、荒野の溶岩地帯、住むもののない岩地に住む、塩地に住む。 아멘 하고 싶지만 아멘 하면 안 되겠죠. アーメンと言いたいところですけども、アーメンしないでおきましょう。 좋은 일에 오는 것을 보지 못한다라는 것은 열매를 못 맺는다라는 거예요. 幸せが訪れても出会うことがないというのは実を結ばない人であります。 그리고 항상 영적으로 말라 있으면 주위에 사람이 없어요. そしていつも霊的に乾ききっているので周囲に人が集まりません。 이것은 웃을 일이 아니에요, 여러분. ですから皆さん、これは本当に笑い事ではなくて真剣に 영적인 상태가 하나님이 보시기에 광야에 세워진 말라 비틀어가는 나무다라는 거예요. それは霊的な状態が神様の視点から見ると荒野にあるもう今室の木のようにですね、何も乾ききっているというそういう木に見えるんですね。 예수님은 이런 나무들을 어떻게 하시느냐 말씀하십니다. イエス様はこういう木を見てどうされるのか。 누가복음 13장 6절 7절이에요. ルカの13章の6、7節。 이에 비유로 말씀하시되 한 사람이 포도원에 무화과 나무를 심은 것이 있더니 와서 그 열매를 구하였으나 얻지 못한지라. イエスはこのような例えを話された。ある人がブドウ園にイチジクの木を植えておいた。実を取りに来たが何も見つからなかった。 과원지기에게 이르되 내가 3년을 와서 이 무화과 나무의 실과를 구하되 얻지 못하니 찍어 버리라. 어찌 땅만 버리느냐. そこでブドウ園の番人に言った。見なさい、3年もの間やってきてはこのイチジクの実のなるのを待っているのになっていた試しがない。これを切り倒してしまいなさい。何のために土地を塞いでいるのですか。 주인이 왜 그 나무를 심었을까요, 여러분? 미나상. 의도가 있지 않았을까요? 主人はなぜこの木を植えたでしょうか。きっと意味があったはずです。 그냥 뭐 식목일이니까 나무를 심었을까? 아니에요. 열매를 얻기 위해서 심었어요. 그것이 목적이에요. ただ暇だから植えたでしょうか。そうではなくて実を得るために植えたんですね。 그러나 열매를 맺지 않으니까
말라 비틀어져 있으니까 잘라버려라는 し 거예요. かし実を結んでいないから切り倒してしまいなさいと。 어느 뉴스를 보니까 참 많은 말이다라는 생각이 드는 게 뭐냐면 あるニュースを見て本当にその通りだなと思いました。 요즘에는 젊어서부터 노후 준비를 한대요. 最近はですね、若い時からですね、老後の準備をするそうです。 그래서 경제적인 준비를 미리미리 하고요. 経済的な準備もあらかじめやっておく。 건강 준비도 미리미리 하고요. それ健康の準備も前もってやっておく。 취미 생활도 미리미리 준비를 조금씩 배우고 한대요. で老後にですね、趣味の生活ができるように、若い頃からそういう学んで習い事をしたりそうするみたいです。 그런데 현대인들이 정작 가장 중요한 것을 준비하지 않는다라고 해요. でもこの現代人たちは最も重要なものを準備していませんと言っていました。 사람 간의 대인 관계 준비를 하지 않는다라는 거. 人間関係、この対人関係の備えをしていませんと。 젊었을 때 돈 벌고 건강 준비하고 취미 생활 한다라고 혼자 다 하니까 관계들이 다 끊어지는 거예요. この若い頃にお金を稼いで、そして、自分の趣味のために、また自分の健康の管理をするために一人でやっていたから、老後周りに誰もいなくなるんです。 나이가 들면 들수록 아무도 찾아오지 않을 뿐더러 가도 좋아하지 않는 그런 사람이 되는 거예요. そして年を取れば取るほど誰も自分に近寄ってこないだけではなくて、自分がどこかに訪れても歓迎してくれない、そういう人になってしまうそうです。 이건 매우 중요한 경고이기도 해요. 여러분 영적인 노후 준비 잘 하셔야 돼요. 皆さん、これはとても重要な警告にもなると思うんですけども、皆さんこの霊的な老後の準備はちゃんとしなくてなりません。 항상 하나님의 사람들과 같이 잘 지내야 돼요. ですから 홀로가 되면 안 돼요. 외톨이가 되면 안 돼요. 今から常に神様のこの家族、周りの人たちと良い関係を築いていなくてはならないんですね。一人になってはいけません。 아멘. 왜냐하면 그것이 우리의 열매이기 때문입니다. なぜならこれが時間が経って私たちに現れる実であるからです。 자꾸 나는 가는데 사람들이 피해. 그럼 내게 무슨 문제가 있다라는 거예요 지금. 私はどっかに行ってるのに、向かってるのに、人々はみんな私から離れていくということは、自分に今何か問題があるということなんです。 우리는 그날에 반드시 이런 사람들이 되어야 될 준비돼요. 私たちはその日必ずこういう人になりたいと思います。 요한계시록 22장 1절에서 2절까지의 말씀입니다. 黙示録の22章の 1節 1節 2節から見ていきたいと思います。 또 저가 수정같이 맑은 생명수의 강을 내게 보이니 하나님과 및 어린 양의 보호자로부터 나서 御使いはまた私に水晶のように光る命の水の川を見せた。それは神と子羊との御座から出て、 길 가운데로 흐르더라. 강 좌우에 생명나무가 있어 12가지 실과를 맺히되 달마다 그 실과를 맺히고 그 나무 잎사귀들은 만국을 소송하기 위하여 있더라. 都の大通りの中央を流れていた。川の両岸には命の木があって12種の実がなり、毎月実ができた。またその木の葉は諸国の民を癒した。 아멘. アメン。 이 12가지의 실과는 완전수를 의미합니다. この12種の実というのは完全数を意味しています。 예수 그리스도 닮은 장성한 분량에 이른 사람들이 이런 열매를 맺을 수가 있어요. イエス様の似姿に似たキリストの満ち満ちた御丈にまで達した成熟した人がこういう12種の実を結ぶことができます。 아멘. アメン。 그리고 그 역할은 하늘에서만이 아니라 지금 이 지상에서도 하고 있어야 됩니다. そしてそのためにはその役割というのは天の御国に行った時だけではなくて、今地上でもこの役割をしている人でなければなりません。アメン。アメン。 아까도 말씀드렸듯이 그런 열매를 믿기 위해서는 우리는 관계를 통한 고난을 피해서는 안 돼요. 先ほども話したように、このような実を結ぶ人になるためには関係を通した苦しみを私たちは避けてはなりません。 어떤 관계에서 트러블이 생겨서 내가 잘못한 것이 없다 할지라도 믿음으로 선한 싸움을 싸워서 승리하셔야 돼요. ある関係で何かトラブルがあった時に、自分に非がないとしても私たちは信仰の正しい戦いをして必ず勝利しなくてはなりません。 아멘. アメン。 그리고 그 사람은 성장하게 되어 있어요. 공부가 아니에요. そうするとこの人は必ず成長するようになっています。だから学びからの成長ではありません。アメン。アメン。 우리가 잘 생각하면 얼마나 많이 이 성장의 찬스들을 피해 다녔습니까? 私たちが振り返ってみると、どれほど多くのこの成長のチャンスを逃してきたでしょうか。 얼마나 도망 다녔습니까? どれほど逃げてきたでしょうか。
만약에 요셉이 이런 성장통을 피하였다라면 어떤 결과가 있었을까요? もしこの成長痛をですね、요셉가 ヨセフがこのような成長痛から逃げていたならば、ヨセフにはどういう結末が待っていたでしょうか。 그 어린 나이에 미성숙한 요셉이 바로 총리 대신이 됐더라면 もし未熟だったヨセフがそのまま総理大臣になったら、 눈에는 눈, 이에는 이로 형들 다 죽였을 거예요. 왜 형님들이 날 죽으려고 했으니까. 目には目、歯には歯でお兄さんたちみんな殺したと思うんですね。なぜならお兄さんたちが自分を殺そうとしたから。 그리고 이 이스라엘의 11지파가 되는 거예요. 이 형들이. そしてお兄さんたちがこのイスラエルの11部族になるんです。 그럼 이스라엘이 다 없어지는 거예요. 요셉이 다 죽이는 거죠. でもうそしたらイスラエルは全部なくなってしまうんですね。ヨセフがみんな殺してしまったから。 백날 듣고 보고 꿈꿔도 그게 영적인 사람이 아니라 いつも何かを聞く、そして何かを見る、また夢を見る、これが霊的な人になるのではあり 그리고 ま 자꾸 せん。 성경 말씀으로 머리가 커졌다라고 영적인 사람이 되는 게 아니라 そして聖書の御言葉をたくさん知っていて頭が大きくなったからといって霊的な人ではなくて、 시간이 많이 지나서 영적인 사람이 되는 게 아니라 時間がたくさん流れたから霊的な人ではありません。 믿음의 선한 싸움에서 이기셔야 성장을 할 수가 있습니다. 信仰の正しいこの良い戦いをして勝利した人だけが成長する霊的な人になることができます。 아멘. アメン。 그런 여러분들이 되시길 축복해요. そのような皆さんになるように祝福いたします。 아멘. アメン。 마지막 시편 66편 10절에서 12절까지 보시고 마치겠습니다. 最後詩編の66編の10節から見て終えたいと思います。 하나님이여 주께서 우리를 시험하시되 우리를 단련하시기를 은을 단련함 같이 하셨으며 神よ、誠にあなたは私たちを調べ、銀を精錬するように私たちを練られました。 우리를 끌어 그물에 걸리게 하시며 어려운 짐을 우리의 허리에 메우 두셨으며 あなたは私たちを網に引き入れ、私たちの腰に重荷をつけられました。 사람들이 우리 머리를 타고 가게 하셨나이다. 누가 하나님이 12節 주니세츠 あなたは人々に私たちの頭の上を通り越えさせられました。 하나님이 하신 거예요. これは神様がなさったんです。 우리가 불과 물을 통과하였더니 누가 하나님이 하신 거예요. 私たちは火の中を通り水の中を通りました。これも神様の許しがあったんです。 주께서 우리를 그러나 끌어내서 풍성한 곳에 들어갈 수 있도록 우리를 준비하셨다라는 것입니다. しかしあなたは豊かなところへ私たちを連れ出されました。 아멘. アメン。 이것은 하나님이 허락하시는 일들이요. 피하면 안 돼요. ですから皆さん、これは神様が許可されたことなので私たちは避けてはいけません。 모든 사람과 더불어 화평함을 추구하셔야 돼. 이것은 하나님이 허락하신 사람들이에요. すべての人と平和を保つようにしなくてはなりません。これは神様が許されたことだからです。 결국 피하면 광야에 혼자 세워진 떨기 나무처럼 말라 비틀어져 있을 것입니다. 結局これを避けて逃げて通っていくならば荒野にですね、一人で立った室の木のようになってしまいます。 저와 여러분은 항상 하나님의 샘의 옆에 세워진 깊이 뿌리를 내린 皆さんと私は必ずいつも神様の命のその川の横にこう木を植えられた木であって、 많은 잎사귀와 많은 열매를 맺는 多くの葉が生い茂る、そして多くの実を結ぶ。 하나님이 보시기에 성숙한 사람이라고 영적인 사람이라고 인정받는 神様が見られるときに成熟したクリスチャンだ、霊的な人だと認められるような 저와 여러분 되시길 예수 그리스도로 축복합니다. 皆さんと私になるようにイエス様の皆によって祝福いたします。 아멘. アメン。 우리 같이 お祈りし 기도하시겠습니다. ます。